వెల్కమ్ బ్యాక్ టు ఎంఆర్ వ్లాగ్స్. ఈ రోజు మనమైతే వచ్చేసాం ఎన్ఆర్ చికెన్ కబాబ్ అన్నమాట. నెల్లూరులో విఆర్సీ సెంటర్ లో ఉంది. మీకు లొకేషన్ అయితే డిస్క్రిప్షన్ లో పెడతా. ఇది చూస్తున్నారు కదా, ఇవి వచ్చేసి చికెన్ సేమియా అన్నమాట. అండ్ నెక్స్ట్ ఇవి వచ్చేసి చికెన్ స్టిక్స్. అండ్ ఇవి చికెన్ స్టిక్స్ అయితే వీటిలో ఫ్లేవర్స్ అన్నమాట. ఎల్లో ఉన్నాయి కదా అవి లెమన్, అండ్ గ్రీన్ ఉన్నాయి కదా అవి గ్రీన్ అన్నమాట. అండ్ ఇవి వచ్చేసి చికెన్ పకోడా. చికెన్ స్టిక్స్ అయితే నేను ఆర్డర్ చేశా. రెడ్ 2, గ్రీన్ 1, లెమన్ 1 అయితే ఆర్డర్ చేశా. అన్ని టైప్స్ అయితే ఒక్కొక్కటి ఆర్డర్ చేశా. టేస్ట్ ఎలా ఉంటుంది చూద్దామని నేను చాలా ప్లేసెస్ లో అయితే ట్రై చేశా. ఇక ట్రై చేయడం ఫస్ట్ టైం అన్నమాట. టేస్ట్ అయితే మామూలుగా లేదు, ఒక రేంజ్ లో ఉన్నాయి, కేక్ ఉన్నాయి. నేనైతే పుల్లతో పాటు నాకేసా.